তোঁয়ার শাড়ি বেলস পেটিকুট্টুন আছে গণভবনত, মাইনষে আই লই যার গই দে হদে ইন আঁরার সম্পদ বব্বু, হত বড় মুসিবত। অব্বু, আল্লার হাম তো ফাল্লা মাফা আর ইতে ন ফারে। যে যেদ্দুর গরিবো এগিন ভোগ গরা ফরে, কিয়াই বাঁচি ন ফারে। আল্লার হাম তো ফাল্লা মাফা বুঝা তো ফরে। যে যেদ্দুর ক্ষতি গরিবো বুঝিবো ফরে, কিন্তু ঝামেলাত ফরে। পুলিশ দি তুঁই ফিড়াইত ফারিবা, ফাইল্লে ধরি জেলত দিবা, হত হত নাটক তুঁই গরিবা, হাঁদানির বিনসাই গরিবা, শেষ পর্যন্ত বেগ্গিনে গরি জাগাত ধরা হাই গেলা। ঠিক না? শেষ পর্যন্ত নাটকগিরি জাগাত ধরা হাই গেলা। বাঁচিত ফাইল্লে মনে গইল্লে, বাঁচিত ন ফাইল্লে অব্বু। শেষ পর্যন্ত বাজি গেলা, বুঝিত ন ফাইল্লে। অসহায় জনগণরে ডলি ফেলাইয়ো, সই গরি কষ্ট গরি 17 বছর হাইয়ো, শেষ পর্যন্ত ধাই গিয়ো। শেষ পর্যন্ত ফুরা ফোয়াল, শেষ পর্যন্ত ফুরা ফোয়াল নিজে ঝাড়ু মারিলা। বাঁচিত ফাইল্লে মনে গরি শেষে বাঁচিলা অব্বু, বাঁচিত ফাইল্লে মনে গরি শেষে বাঁচিলা। ও তুঁই বাঁচিত ফারিবা মনে গরি বানাইয়ো আয়না ঘর। আয়না ঘর নয় গরিবরে আবার বাঁধি দিয়ে ঘর যেনে থাকে জীবন ভর। আল্লারে জোয়াব দিবার লাই কৌশল অবলম্বন গরি দে আল্লারে। হদে আল্লাহ, ঘর ইন বানাই দিতে মাইনষে তাইবার লাই। আল্লাহ, আঁই ঘর বানাই। তবে আর এক্কান আয়না ঘর বানাই এরে 12-14 বছর মানুষুনরে আনি আনি বাঁধি রাখি। এত্তুন ক্রস ফায়ার দি মারি ফেলে। এত্তুন লই যাইয়েরে সিলেটর এমপি ইলিয়াস আলী 2012 সালত ধরি আয়না ঘরত লই দীর্ঘদিন আয়না ঘরত রাখি র‍্যাবর দায়িত্ব পালন গইত্তো দে, এত্তুন উগ্গা র‍্যাবে এগিন ভিডিও মাঝে ফেসবুকত আইয়েরে জানাইয়ে দে। 17 সালত ইতে সঁরি গিয়ই এসআই মাসুদ রানা। ইতে সঁরি গিয়ই। তো ইতে আইয়েরে হদ্দে, আঁই মাসুদ রানা। এপিএস সালাউদ্দিনরে যেত্তে লই আইস্যি, সালাউদ্দিনর বউ এরশাদ তাওয়ান গর্গি গর্গি হাইন্দি। কিছু হই ন ফারি। সিসি ক্যামেরা আছে, মাইনষে নজরদারি গরের আঁরে। আঁই তো র‍্যাবর অফিসত দায়িত্ব পালন গরি। তবে আঁই হই ন ফারি দি সালাউদ্দিনর বিষয়ে। শেষ পর্যন্ত আঁই কৌশলে নম্বরগু দিলাম সালাউদ্দিনর বউরে, সালাউদ্দিনর বউ দে তাঁরে কল দিয়ে, পরে আঁই বাসাত যাইয়েরে হই, মোবাইলে হই ন ফারি। বাসাত যাইয়েরে হইলাম দে, তোঁয়ার জামাই সালাউদ্দিনরে ক্রস ফায়ার ন দে, মারি ন ফেলাই, লই গিয়ে পড়ে ইন্ডিয়া। ভারত লই যাই চালান গরি দি ফেলাই দিস। ইতারা এইভাবে যাইয়েরে সুন্দর গরি এত্তুন আল্লাহ বেচারারে ফিরিয়ে আইন্যে। তবে উগ্গা এপিএস সালাউদ্দিন আয়না ঘরত্তুন বাইর অইয়েরে বাঁচি আইস্যে। আর উগ্গা মানিক বাঁচি আইস্যে। ব্রিগেডিয়ার আরমান বাঁচি আইস্যে। আজমি বাঁচি আইস্যে 11 বছর পর। তইলে এইল্যা হাজার হাজার মানুষ আয়না ঘর ইয়ান লই গিয়ে, টর্চার সেল, কষ্ট যন্ত্রণা, আয়না ঘর সম্পর্কে বিস্তারিত পরে অনরা ভালা গরি বুঝিবেন। তবে আঁই ঘরর হতা হই। তই আয়না ঘর ইয়ানত গলাই চোখ বাঁধি রাইখতো। বছরকে বছর গেইয়ে দি, যিবা 11 বছর পরে বাইর অইয়ে, আজমি ভাইয়ে হদ্দে আল্লাহ, হদ্দে সূর্য ইয়ান আঁই 9 বছর পরে দেইক্যি দে। আলো ন দেখি, বাতাস ন ফাই। কঠিন জুলুম আল্লাহ কেনে সহ্য গইজ্জে। ইবা আবার তাহাজ্জুদ পড়ে, ইবা আবার কোরআন শরীফ পড়ে, ইবা আবার মানুষ মারে। হতা হাঁদানি নাটক। নাটক গরি মাইনষরে তুই বানাই দিলে ঘর, হড়ে ভুতর বানাই রাইক্যে যমর আয়না ঘর, কিয়ত্তুন ন আছিল হবর। আবার মাইনষরে তুই থাকিবেল্লাই বানাই দিলে ঘর, না টাকটুক গরি হডে ভিতর, বানাইলা যমর আয়না ঘর, মানুষ থাকের বছর বছর। হত মানুষ লই গেলা গই, হত মানুষ মারি ফেলাইয়ো, হত মানুষর জীবন ধ্বংস এইল্যা গরি গরিলা, শেষ পর্যন্ত খোদার গজবত্তুন বাঁচিতে ন ফাইল্যা। অব্বু, 17 বছর ফরে যাইয়েরে তুঁই ধরা হাইলা। ঠিক না? বাঁচি গেলা মনে গইল্যা, শেষে বাঁচিত ন ফাইল্যা। বাঁচি গেলা ইয়ান তুঁই আর বুঝিত ন ফাইল্যা। অব্বু, শেষ পর্যন্ত হত বড় মুসিবতত ফইল্যা। আবার হত হষ্ট, হত কৌশল, মিছা হতা হয়। এইল্যা মিছা হতা দুনিয়াত হনো বেডি ন হয়, ইয়ান ফাইলাম ফরিচয়। সাভার, ঢাকা সাভার এক্কান জাগা আছে। ইয়ানর মাঝে এমপি অইয়্যে মুরাদ জন, এমপি, এমপির মুরাদ জন, টাকলা মুরাদ নয়, মুরাদ জন, সাভারর এমপি আছিল 2012 সালত। ওই রানা প্লাজা ধস অইয়্যে দে, রানা প্লাজা। মুরাদ জন এমপি অইয়্যে, মুরাদ জনর যিবা ক্যাডার আছিল, বন্দুক লই মাইনষর উঅরে দুঁরে দুঁরে গুলি গইত্তো। ইবার নাম অইয়্যে দে সম্ভবত সম্রাট খান লাগে। না, রানা, রানা প্লাজার রানা। রানা প্লাজার রানা, রানা প্লাজার যিয়ান ধ্বংস অইয়্যে মানুষ মরি গেল গই।